우즈베키스탄 식당. Стало 봐요. Смотри, это Узбекистан стало. Рядом следующий Туркестан. Стало 봐요. Это здание мой дом. Я там живу. 여기 아프가니스탄, 파키스탄 식당이 쪽에 있고, 저기 바다. 그리고 병원에 들어올 때 이렇게 돼 있고, 커피 한 잔을 탔습니다. 커피를 들고 내 방으로 갑니다. 방이 껌껌하네요. 불을 켜고 커피잔을 넣고 불을 켜고 다시 내 방에 들어와서 좋은 점심시간을 보냅니다. 여기가 내가 잠도 자고 커피도 마시고 일도 하고 돈도 벌고 62시간 연속 근무를 하는 장소입니다. 이렇게 해야 되는데 화면이 어떻게 나올지 모르겠네요.